자, 계속해서 35번 하겠습니다. 원래 제가 이거 35번은 잘 하지 않는 거죠. 좀 쉬웠고, 그죠? 그런데 이번에 이제 가장 많이 틀린 게 돼요. 그리고 여러분들 하나 더 제가 말씀드리고 싶은 거는 뭔가 하면은요. 6월부터는 1위 같은 경우는 요게 6자가 아니고 한 8자 이래 될 거예요. 굉장히 어려울 때는 뭐 이런 식으로 그죠? 뭐 이렇게도 됩니다. 근데 지금 같은 경우는 이게 이렇죠. 그러면 이번에 성적을 잘 맞았다고 해가지고 육모부터 잘할 것이다라고 하지 말고 우리 고3들, 우리 N수생들 어떻게 해요? 계속 keep going, 지금 keep studying 하셔야 됩니다. 35번 같은 경우는 웬만하면 지금까지 통계적으로도 답이 3번, 4번, 5번 중에 하나죠. 그래서 이제 제일 마지막부터 이렇게 위로 올라가면 나쁘지 않고요. 상대적으로 쉬웠는데 이게 왜 이번에 1위가 됐는지는 내가 잘 모르겠네요. 일단 중요한 건 제일 마지막에 보면 이러한 것들이 할 때 이 이러한 것들은 여기서는 앞에 나오는 materials가 되는 거죠. 그리고 이 메테리얼즈는 굿 퀄리티에 클린하면서도 쉽게 컬렉터블 할 수 있는 메테리얼즈들이고 이것들이 리사이클이나 리커버를 하라라고 지금 명령하네요. 그리고 그 얘기가 한 번 더 여기 보면 not only poor financial practice 일 뿐만 아니라 뭐안 돼 있어서 버리면 이거 잘못된 관행이야. 재정적으로 이러면 되나? 돈 막 쓰네? 하는 느낌이고, 환경적 측면에서는 이건 범죄 행위다. 그래서 이 메테리얼들을 잘 활용하시라라는 말이 되죠. 그리고 이 메테리얼이 결국에는 피니시드 이제 완제품으로 된다는 그 메테리얼들이 정말로 작다, 크다 이래 되는데 자, 여러분들, 이런 거 제가 좀 강조를 드리는 게 있죠. 왜 문맥 문제, 단어 문제일 때 많고 적고 오르고 내리고 왜 이런 거 극명한 반대말이 있죠. 그거를 적용해 봤을 때 좀 약간 아리까리하다. 이럴 때 이제 답이 될 확률이 크거든요. 그러니까 고등학교 1학년, 2학년들 같은 경우는 많고 적고 오르고 내리고 이런 극명한 반대가 좀 그렇게 어렵지 않은 단어를 가지고 쓰는데 고3들 같은 경우는 좀 어렵죠. 뭐 그럼에도 이 많고 적고라는 요 얘기를 좀 눈여겨보셔야 돼요. 그래서 해석을 해도 되지만 이게 많고 적고 이야기가 나오네. 그러면 이게 적게 되는 결과니까 앞에 원인이 있어야 되고 그 원인에 보면 점점 더 우리 프로듀서스 생산자들이 이 내부적인 이 소위 말하는 쓰레기를 리사이클링해서 turn A into B가 되죠. 여기 보시면 이렇게 되죠. 그죠? 그래서 버리지 말고 뭔가 재사용하게 될 때, 그래서 unwanted trimmings나 offcuts를 다시 usable 한 raw material로 사용하려고 돈 아끼려고 리사이클링을 하게 되면 양이 많아져야 되지 않나요? 그렇죠. 그래서 위로 올라가면서 대략적인 방향성만 잡았는데 툭 걸리죠. 그래서 이번에 쉬운 영어를 가지고, 이제 수능 영어를 이렇게, 시험 치는 방향성을 한번 잡아보시면 좋을 듯 합니다. 자, 35번, 이렇게 설명드리면 되겠죠? 끝. 자, 36번 가겠습니다. 자, 여러분, 제가 왜 같은 말을 또 하고, 같은 말을 또 하고 하잖아요. 근데 그 이유가 아시다시피, 이게 다른 그 강의 영상하고 다르게 핵심 포인트만 짚고 제가 특히 강조하는 게 뭔가 하면은 수능이 엉성하다. 그래서 이렇게 풀면은 다 풀린다라는 그 개념을 말씀드리는 거고 그 다음에 이제 접근하기 어렵도록 돼 있는 평가원에서 이상하게 해석하는 것들을 제가 또 아주 이렇게 접근하기 쉽게 설명하는 두 가지 포인트를 가지고 설명을 한다라고 이제 몇 번째 강의를 들으신 분들은 또 같은 이야기를 하네라고 하시지만 처음 들으시는 분들은 좀 황당할 수 있죠. 그죠? 그래서 이렇게 시간이 되고 여유가 있을 때는 항상 이렇게 말씀을 좀 드립니다. 자, 36번부터 39번까지 순서 문제나 문장 넣기 문제는요. 내용보다는 문장의 구조와 형태, 즉
전체 문장의 얼개를 묻는 거예요. 그래서 그 내용면으로는 가령 예를 들어서 BAC인데 내용면보다는 아까 구조적으로 형태적으로 어떤 얼개를 본다면 사실은 BCA가 맞는 경우가 많거든요. 그래서 지금부터는 얼개를 한번 보여드릴게요. 자, 어떤 문장을 읽었다. 자, 해석 안 합니다. 하는데 여기 보면 두 가지 경우가 이렇게 나와요. 요렇게. 하나는 인디비듀얼한 뭐 어토노미 같기도 하고 아니면 인디비듀얼한 프리 스피치일 수도 있고 모르죠. 안 읽었으니까. 근데 이제 both라는 말 때문에 이 두 가지 전개 방식을 우리는 찾을 수가 있는데 수능에서는 이게 지문이 짧기 때문에 보통 세 가지까지는 안 가고요. 대개 한 두 가지 정도의 전개 방식을 이렇게 펼치고 상당히 그 두 가지 전개 방식이 아름답습니다. 실제적으로 영작을 한번 시켜보면 야 이거 문장 대단히 잘 썼다 말하는 이런 느낌이 들거든요. 아무튼 그래서 인디비듀얼한 뭐 프리스피치나 오토노미냐 아니면 릴레이셔널한 뭔가 something인가가 나오는데 그러면 그리고 난데 제가 어떻게 얘기를 했죠? 요렇게 처음에 요렇게 한번 읽어보면 됐는데 뭐가 나오죠? 요게 나오네요. 스피치. 그러면 요 얘기를 한다 그죠? 그러면 인디비듀얼한 스피치가 나오고 위에서 받았으니까 이건 아니죠. 그럼 이건 일단 제끼고요. 그 다음에 요거 relational autonomy 또 나오네요. 그럼 이거 같은 이야기를 하는가? 뭐 이렇게 되는 거겠죠. 자, 그런데 이제 그럼 어느 걸 먼저 할까요? 사실은요. A and B라고 하고 B부터 먼저 하고 A를 갈 수 있고요. 그 다음에 A, B를 갖다가 나열한 걸 그대로 가는 경우가 있기 때문에 무조건 A가 먼저 오고 B 뒤에 왔다고 A를 먼저 가면 안 되고요. 연결어나 지시어 이런 걸 보셔야 돼요. 근데 여기 뭐 있는가 하면 however 있죠. 그러면 저는 B, C를 잡습니다. 맞죠? 그 다음에 이제 A를 앞으로 가게 되면 어떻게 돼요? A, B, C는 여기 없잖아요. 그러면 B, C, A가 되면 답은 3번이잖아요. 봐요. 그죠? 이렇게 되죠. 이거 별거 아닌 것 같아도, 그 찍기 같아도, 원래 30분부터 39번은 문장의 전체적 얼개를 물어요. 근데 이게 왜 중요한가 하면, 전체 문장의 뭐랄까, 전개 방식을 짜는 거는 굉장히, 라이팅을 하는 데 있어서 고급 스킬이죠. 그래서 그거를 간접 경험해라라는 문제의 목적이 바로 36번부터 39번이에요. 그래서 이걸 제가 문장의 얼개와 구조를 파악하는 것이 우선이다 하면 느낌이 어때요? 그죠? 공부하기 싫어요. 그죠? 그래서 제가 프레임을 약간 바꿉니다. 어떻게요? 야매 찍기가 통한다. 어떻습니까? 그럼, 그래? 이래 보니까 좀 더 솔깃할 것 같아서 이렇게 설명을 드립니다. 그럼 36번 충분히 이해 가시죠? 그러면 36번 제일 마지막에 A를 갖다가 제일 마지막을 잡더라도 여기 보세요. 레럴 에스펙트는 뭐예요? 요 두 가지 중에 요게 레럴 에스펙트고 그 레럴 에스펙트는 여기 나오죠. 그리고 여기 나올 때 이제 뭔가 이 스피치 같은 경우는 리미트 뭔가를 제한한다라고 하죠. 다른 사람의 자율성을 제한한다면 그런 이야기가 이제 레럴 에스펙트니까 뭔가 릴레이셔널 어토노미에 관련된 이야기를 하면서 다시 같은 이야기가 나올 가능성이 있죠. 한번 볼까요? 여기 보면 똑같이 나오네요. 그죠? 이렇게. 그럼 이제 freedom of expression을 다른 말로 autonomy 외 여기는 스피치나 autonomy는 같은 이야기로 내용으로 이야기를 했기 때문에 이런 freedom of expression이 스피치 아닙니까? 그죠? 표현의 자유에 관련돼서 자율성을 restrict 한다. 즉 리미트 한다. 이 문맥 속에서는 자율성이나 freedom of expression, in speech, free speech에 관련돼서 같은 이야기를 하고 있다. 그래서 이게 빈칸 문제로 가더라도 이거 같은 이야기야 라고 하면서 어토노미를 또 찍을 수 있겠죠. 31번 문제 같은 경우는. 그죠? 자, 이렇게 가는 겁니다. 자, 37번도 한번 볼까요? 자, 근데 이제 37번 같은 경우는 이렇게 질문이 들어와가지고 말씀을 좀 드릴게요. A하고 C는 잡았대요. 그래서 A, C는 자기는 충분히 잡을 수 있었답니다. 우리 친구가 하나가. 그래서 had to interpret 이라는 요 표현이죠. 이제. 그러니까 드라이브는 뭘 해야 돼요? 해석을 해야 됩니다. 그래서 이걸 하기 위해서는 해서 A, C를 제대로 잡았대요.
근데 이제 B가 앞에 나와도 괜찮고 제일 마지막에도 나와도 괜찮은 것 같아서 무지하게 헷갈리는데 혹시 아주 가끔 나오는 ACB가 아닌가 싶어서 1번을 찍어서 틀렸다고 하더라고요. 그래서 저는 이제, 요 얘기를 좀 드리겠습니다. 여기 보면 requirement 있죠. 요게 필수 조건이나 문맥 따라서는 반드시 해야 되는 것. 그래서 선택 과목이 아니라 필수 과목이거든요. 이러한 필수적인 것들이라는 표현인데, 이 필수적인 것들이 이러한 필수적인 것들이에요. 그럼 이러한 필수적인 것들이, 여기 나오나 하면, 뭐, 나올 수도 있다고 하겠지만, 그 필수라는 말이 주어진 문장에 이래 나와요. 이렇게 나오거든요. 요게 필수적인이란 뜻이에요. 반드시 있어야 될 인테그럴 여기 보세요. 완전체. 이게 빠지면 안 되는 거예요. 빠질 수 없는 이란 필수의라는 말이 나오죠. 그게 요구라고 보면 돼요. 되겠죠? 그리고 그중 하나의 파트니까 여러 파트를 얘기하겠죠. 되겠죠? 이제 단수로, 그러니까 이것도 좀, 문제를 잘 만드신 거예요. 하나의 단수를 복수로 받을 수 있는 애인데, 그런 필수적인 하나의 부분이니까 또 다른 부분이 있겠죠? 그러면 단수에서 복수로 가도 괜찮은 것들이에요. 그죠? 자, 그래서 37번이 어떻게 보면 지금 5월 모의고사에서 가장 많이 틀렸지 않겠나 싶었는데 4위 맞죠? 그죠? 나쁘지 않죠? 굉장히 문제를 잘 내셨어요. 단어에 대한 어떤 같은 얘기를 다르게 반복했는데 이걸 따라올 수 있느냐? 그러면 답을 잘 맞출 거다라는 이야기죠. 그죠? 자, 그대로 계속 38번 가야 되는데 오늘은 여기까지만 할게요. 그래서 내일 또 계속 이어서 강의를 올리도록 하겠습니다. 자, 오늘 수업 끝!